我哋今日係會教出馬家先。咁我哋會做捲腹先啦，個波放喺大腿內側夾住，大腿內側要用力嘅，雙手指天，鼻吸後呼，捲上半身啊，望肚臍，手喺身體旁邊，上腹有感覺，落翻地，再嚟呼，收實個肚，三，吸，拎開個波，腰背壓地，呼氣一隻腳上嚟90度，呼氣另一隻腳上埋嚟90度，下腹用緊力嘅，將個波夾喺你嘅小腿 table top， 而家係90度，小腿同地面成水平線嘅，雙手放喺耳仔可以掹住都得。咁我哋咧會做側腹嘅，鼻吸口呼，上半身捲向你嘅右邊前，落地。向左前呼，落地，再嚟3，穩定兩隻腳，4，我哋做到12，5，6，手放喺身體旁邊 ，table top 夾埋個波，隻手可以打開少少，我哋會將隻腳左右嘅，我哋向右邊。窗嗰邊先，膊頭要黐實地下，頭唔喐，鼻吸口呼，將你隻腳向右，翻嚟中間，呼，呼 ，table top 指埋上天，碰腳趾，手放喺身體旁邊，沉肩。收下腹，呼氣向前沉，吸氣翻嚟，腰背壓實地。2，伸直啲。3，table top，咪腳趾，腰背壓實地，大髀向前，腳尖掂地，呼，再翻嚟。咁我哋做10下，好1。2、3，沉肩放鬆肩頸。4，放右邊大髀，左手撳，右手指上天。OK， 鼻吸後呼，腰背壓實地，右手左腳前後伸直，翻嚟。2、3，好，鼻吸口呼，1、2、3、4，好，望下咪直先，呼上，落，2、3，好，升氣伸下，好，右